안녕하세요, 여러분. 오늘은 이렇게 얼공 영상을 올릴 거예요. 얼공을 할 겁니다. 진짜. 얼공을 할 거예요. 자, 그러면은 앞으로 5초 뒤에 카운트다운을 세고 하겠습니다. 1, 2, 3, 4, 5, 얼공을 할게요. 3, 2, 1, 얼공! 여러분, 저는 얼공을 했습니다, 분명. 저는 얼공을 합니다라고 분명 말했기 때문에 얼공을 한다고 말했어요, 저는. 여러분들 저한테 실망하지 마세요. 그러면 여러분들 안녕.